ఓకే గుడ్. సార్ ఇప్పుడు నేను ఏం చేస్తున్నా అంటే సో నా సెంట్రల్ రిపాజిట్ నుంచి నాకు డేటా క్లోన్ అవ్వాలి. సో ఫర్ ఎగ్జాంపుల్ ఇది నా గిట్ హబ్ రిపాజిటరీ. సో గిట్ హబ్ అకౌంట్, దీంతో ఫర్ ఎగ్జాంపుల్ నేను మీకు బ్యాచ్ 53 అని ఒక రిపాజిటరీ క్రియేట్ చేశాను. చూడండి ఇక్కడ బ్యాచ్ -53 అని చెప్పి ఒక రిపాజిటరీ క్రియేట్ చేశాను. ఇది నా జెన్కిన్స్ సర్వర్ అనుకోండి. జెన్కిన్స్ లో నేను ఒక జాబ్ క్రియేట్ చేశాను. ఓకే, ఇది వచ్చేసి జెన్కిన్స్, ఇది వచ్చేసి ఫర్ ఎగ్జాంపుల్ జాబ్. ఓకే, జాబ్ 1. గుడ్. ఇప్పుడు నేను ఏం చేస్తానంటే నేను ఎప్పుడైతే ఈ జాబ్ను బిల్డ్ చేస్తే నా సెంట్రల్ రిపాజిటరీకి అంటే నా గిట్ హబ్ అకౌంట్ కనెక్ట్ అయ్యి ఆ గిట్ హబ్ అకౌంట్ లో ఆ రిపాజిటరీలో ఏదైతే సంథింగ్ నేను స్పెసిఫిక్ రిపాజిటరీ పాస్ చేస్తాను కదా, మనకు మెనీ రిపాజిటరీస్ ఉంటాయి. నీకు ఏ రిపాజిటరీ ఉంటే ఆ రిపాజిటరీ నుంచి డౌన్లోడ్ చేసుకోవచ్చు, నో ఇష్యూస్. ఓకే, యూఆర్ఎల్ చేంజ్ చేస్తే ఆటోమేటిక్గా ఆ రిపాజిటరీ నుంచి నీకు డేటా డౌన్లోడ్ అవుతుంది. సో నాకు ఆ స్పెసిఫిక్ డిపాజిట్ నుంచి నాకు డేటా డౌన్లోడ్ అయ్యి నా జెన్కిన్స్ సర్వర్ యొక్క హోమ్ డైరెక్టరీలో స్టోర్ చేయాలి. ఎలా చేస్తుంది? ఓకే చూడండి ఇక్కడ సార్, యాజ్ యూజువల్ మన నార్మల్ జాబ్. ఓకే, సో ఐ థింక్ వి డిడ్ంట్ సేవ్. సో ఏం సేవ్ చేయలేదు, ఇంతకుముందు మనం డిస్కస్ చేసుకున్నాం లేబుల్ని. ఐ థింక్ అది రిమూవ్ చేయలేదు అనుకుంటా. ఓకే, జస్ట్ ఐఎమ్ గోయింగ్ టు రిమూవ్. ఓకే, జస్ట్ చూడండి ఇక్కడ సార్ నా జాబ్ వన్ యొక్క కాన్ఫిగరేషన్స్ లోకి వెళ్ళండి. సో జాబ్ 1 యొక్క కాన్ఫిగరేషన్స్ లోకి వెళ్తే నెక్స్ట్ ఆప్షన్ చూసారా, సోర్స్ కోడ్ మేనేజ్మెంట్. మీరు ఎప్పుడైతే సోర్స్ కోడ్ మేనేజ్మెంట్ మీద క్లిక్ చేస్తే బై డిఫాల్ట్ ఇక్కడ నన్ అనే ఆప్షన్ ఉంది. ఇక్కడ మీకు గిట్ టు సబ్ వర్షన్ మాత్రం డిస్ప్లే వస్తున్నాయి, ఎందుకంటే రీజన్ ఉంది. సో మనం బై డిఫాల్ట్ గా జెన్కిన్స్ ప్లగిన్స్ ఇన్స్టాల్ చేసినప్పుడు అంటే జెన్కిన్స్ ఏదైతే సైజ్ చేసిందో ఆ ప్లగిన్స్ ఇన్స్టాల్ చేసాం, అక్కడ మనకు బై డిఫాల్ట్ గా గిట్ అండ్ సబ్ వర్షన్ ఉన్నాయి కాబట్టి ఇక్కడ ఉంది. ఇన్ కేస్ మీకు ఎవరికైనా ఇక్కడ గిట్ అండ్ సబ్ వర్షన్ రాకన్నా ఉంటే మీరు ఏం చేయాలంటే మేనేజ్ జెన్కిన్స్ మేనేజ్ ప్లగిన్స్ లోకి వెళ్ళి గిట్ అనే ప్లగిన్ ఇన్స్టాల్ చేయండి. సో నాకు సబ్ వర్షన్ వద్దనుకుంటే మీరు అన్ఇన్స్టాల్ చేసుకోవచ్చు, నో ప్రాబ్లం. ఇప్పుడు చూడండి, ఫస్ట్ థింగ్ మీరు ఏం చేయాలి, మీరు గిట్ కాబట్టి గిట్ అనే ఆప్షన్ సెలెక్ట్ చేయాలి. ఇక్కడ చూసారా, మీ రిపాజిటరీ యొక్క యూఆర్ఎల్ ప్రొవైడ్ చేయాలి. సో వాట్ ఈస్ ద రిపాజిటరీ యూఆర్ఎల్? ఎస్, చూసారు ఇక్కడ మీ రిపాజిటరీ యొక్క యూఆర్ఎల్ మీరు ఇక్కడ ప్రొవైడ్ చేయాలి. గుడ్. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నా గిట్ హబ్ అకౌంట్ ఉంది కదా, సో నేను నా github.com లోకి నేను స్విచ్ అవుతున్నాను. ఎస్, రిపాజిటరీ బ్యాచ్ 53 అనే ఆప్షన్ సెలెక్ట్ చేసుకుంటున్నాను. ఎస్, చూసారు ఇక్కడ క్లోన్ ఆర్ డౌన్లోడ్. జస్ట్ మీరు ఎలాగైతే క్లోన్ చేస్తారో అదే విధంగా యూఆర్ఎల్ కాపీ చేసుకోండి. ఈ యూఆర్ఎల్ ని ఈ జెన్కిన్స్ రిపాజిటరీ యూఆర్ఎల్ దగ్గర ఇక్కడ ప్రొవైడ్ చేయండి. అంతే, మీరు ఇంకా గిట్ క్లోను గిట్ పుష్ పుల్ ఏమి ఇవ్వాల్సిన అవసరం లేదు. దర్శన్ జస్ట్ యూఆర్ఎల్ ఇక్కడ కాపీ చేసి పేస్ట్ చేయండి. ఓకే, సో ఇది ఎలాగా ఫ్రీ రిపాజిటరీ కాబట్టి అంటే పబ్లిక్ రిపాజిటరీ కాబట్టి నో నీడ్ టు పాస్ ఎనీ క్రెడెన్షియల్స్. సో అదర్వైజ్ మీరు ఏం చేస్తారంటే ఇక్కడ చూసారా, అంటే డేటాను మాత్రం నువ్వు క్లోన్ చేసుకున్నావు, క్లోన్ చేస్తే నువ్వు క్రెడెన్షియల్స్ పాస్ చేయాల్సిన అవసరం లేదు. సో బెటర్ కమ్యూనికేషన్ కోసం మీరు ఏం చేస్తారు, ఇక్కడ ఆల్రెడీ లాస్ట్ సెక్షన్ లో మీ క్రెడెన్షియల్స్ ఎలా యాడ్ చేయాలి చెప్పాను. సో మీ క్రెడెన్షియల్స్ సెలెక్ట్ చేసుకోండి. సార్ ఆల్రెడీ లాస్ట్ సెక్షన్ లో మీకు క్రెడెన్షియల్స్ ఎలా యాడ్ చేయాలి చెప్పాను కాబట్టి క్రెడెన్షియల్స్ సెలెక్ట్ చేసుకోండి. గుడ్. సో లేదంటే మీరు ఏం చేయొచ్చు, ఇక్కడ యాడ్ అనే దాని మీద క్లిక్ చేసి జెన్కిన్స్ అనే దాని మీద క్లిక్ చేసి ఇక్కడ మీకు ఏ క్రెడెన్షియల్స్, యూజర్ నేమ్ ఏంటి, మీ గిట్ హబ్ అకౌంట్ ఈమెయిల్ ఐడి ఏంటి, పాస్వర్డ్ ఏంటి ఇక్కడ మెన్షన్ చేసి డిస్క్రిప్షన్ గిట్ హబ్ అని పెట్టి సేవ్ ఇట్ చేశారు. ఆటోమేటిక్గా నీకు ఏమవుతుంది, క్రెడెన్షియల్స్ సేవ్ అయిపోతాయి. ఇక్కడ క్లిక్ చేస్తే ఆటోమేటిక్గా నేమ్ డిస్ప్లే చేస్తే సెలెక్ట్ చేయండి. గాట్ ఇట్. సో డన్. సో అప్లై, సేవ్ ఇట్. సార్ ఇప్పుడు వర్క్ స్పేస్ అనే దాని మీద క్లిక్ చేయండి. వర్క్ స్పేస్ అనేది ఏంటంటే నువ్వు ఎప్పుడైతే జాబ్ నేమ్ మీద క్లిక్ చేసి వర్క్ స్పేస్ అనే దాని మీద క్లిక్ చేస్తే ఇప్పుడు బై డిఫాల్ట్ జెన్కిన్స్ సర్వర్ యొక్క హోమ్ డైరెక్టరీ ఏంటి, ఓకే /var డైరెక్టరీలో లిబ్ డైరెక్టరీలో జెన్కిన్స్ అనే డైరెక్టరీ లోపల సో ఫర్ ఎగ్జాంపుల్ వర్క్ స్పేస్ అనే డైరెక్టరీ ఉంటుంది, దాని లోపలికి వెళ్తే నీ జాబ్ నేమ్ తో ఒక డైరెక్టరీ ఉంటుంది. ఇక్కడ ఈ స్పెసిఫిక్ పాత్ లో ఏదైతే డేటా ఉంటుందో ఆ డేటా ఇక్కడ డిస్ప్లే చేస్తుంది. ఓకే, సో లీవ్ ఇట్. ఇప్పుడు నేను ఏం చేస్తున్నా అంటే నార్మల్ గా ఈ జాబ్ ని బిల్డ్ చేస్తున్నాను. చూడండి ఇక్కడ బిల్డ్ నౌ. ఎస్, ఏమవుతుంది అబ్జర్వ్ చేయండి. బిల్డ్ నౌ అనే దాని మీద క్లిక్ చేస్తాను. 20th బిల్డ్ యొక్క కన్సోల్ అవుట్పుట్ మనం అబ్జర్వ్ చేయొచ్చు. స్టార్టెడ్ బై యూజర్ అడ్మిన్. సో బిల్డింగ్ ఇన్ వర్క్ స్పేస్, ఈ వర్క్ స్పేస్ లో నీకు బిల్డ్ ప్రాసెస్ స్టార్ట్ అవుతుంది. దెన్ యూజింగ్ క్రెడెన్షియల్స్, ఈ క్రెడెన్షియల్స్ యూజ్ చేసి ఈ స్పెసిఫిక్ రిపాజిట్ ని క్లోన్ చేసుకుంటుంది. వాట్ ఇస్ ద రిపాజిటరీ యూఆర్ఎల్, ఇది బ్లా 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 రిపాజిట్ నుంచి డేటా క్లోన్ అయిపోయింది. దెన్ సంథింగ్ మనం ఇక్కడ ఏం చేస్తాం, సంథింగ్ ఫైల్ క్రియేట్ చేయమని పెట్టాం, అది కూడా క్రియేట్ అయిపోయింది. డన్. సో మన బిల్డ్ సక్సెస్. అంటే ఇప్పుడు ఏమైంది, నా జాబ్ అనేది నేను ఇచ్చిన యూఆర్ఎల్, నేను ఇచ్చిన క్రెడెన్షియల్ స్పేస్ చేసుకుని సెంట్రల్ రిపాజిటరీ కనెక్ట్ అయ్యి ఆ సెంట్రల్ రిపాజిటరీ నుంచి డేటాను డౌన్లోడ్ చేసి నా జాబ్ యొక్క వర్క్ స్పేస్ లో స్టోర్ చేసుకున్నాను.
చూడండి ఇక్కడ ఎస్ బిల్ సక్సెస్. ఇప్పుడు మీరు ఇక్కడ వర్క్ స్పేస్ అనే దాన్ని క్లిక్ చేయండి. చూసారు ఇక్కడ మన సెంట్రల్ రిపాజిటరీలో ఏదైతే డేటా ఉంటుందో ఆ డేటా మొత్తం నాకు ఇక్కడ లిస్ట్ చేసింది. ఎస్ వాట్ ఎవర్ నీ సెంట్రల్ రిపాజిటరీలో ఏదైతే డేటా ఉందో ఆ డేటా మొత్తం ఇక్కడ డిస్ప్లే చేసింది, డౌన్లోడ్ చేసేసింది. లేదు మీరు మీ జెన్కిన్ సర్వర్ యొక్క హోమ్ డైరెక్టరీలోకి వెళ్ళి చెక్ చేసిన చూడండి ఇక్కడ ఎస్ సేమ్ డేటా ఇక్కడ ఉంటుంది. అంటే నీ ఇక్కడ ఉన్న డేటాని అక్కడ డిస్ప్లే వస్తుంది నీకు జెన్కిన్స్ లో, అంతే, ఎంత మించి ఇంకేం లేదు. గట్ ఇట్. అంటే సెంట్రల్ రిపాజిటరీకి ఎలా కనెక్ట్ అయ్యి దాన్ని మనం డేటాను డౌన్లోడ్ చేసుకోవాలంటే ఈ విధంగా డేటాను డౌన్లోడ్ చేసుకుంటాం. సపోజ్ సార్ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఎస్విఎన్ యూజ్ చేస్తున్నాను. ఎలా ఎస్విఎన్ యూజ్ చేస్తున్నా అంటే ఎలా ఉంది, ఏముంది, నథింగ్, సబ్ వర్షన్ సెలెక్ట్ చేస్తాం. అట్ ఏ టైం రెండు యూజ్ చేయలేదు సార్, ఇట్స్ నాట్ పాసిబుల్. ఓకే, సో సబ్ వర్షన్ సెలెక్ట్ చేస్తాం. ఇన్ కేస్ ఎవరైనా ఎస్విఎన్ సబ్ వర్షన్ ఎవరైనా యూజ్ చేస్తా ఉంటే ఇక్కడ సబ్ వర్షన్ రిపోజిటరీకి సంబంధించిన URL ప్రొవైడ్ చేస్తారు, దానికి సంబంధించిన క్రెడెన్షియల్స్ పాస్ చేస్తారు. దెన్ సేవ్ చేసి బిల్డ్ చేస్తే ఆటోమేటిక్ సబ్ వర్షన్ నుంచి డేటా డౌన్లోడ్ చేసుకుంటారు. సో మనం గిట్ కాబట్టి గిట్ అనే ఆప్షన్ సెలెక్ట్ చేస్తాం, గిట్ రిపోజిటరీ URL క్రెడెన్షియల్స్, దెన్ డన్, సేవ్ ఇట్. సో ఆటోమేటిక్ గా ఎప్పుడైతే నేను బిల్డ్ చేస్తే నా సెంట్రల్ రిపోజిటరీ నుంచి డేటా డౌన్లోడ్ చేస్తారు. సో మీరు ఇన్ కేస్ యూజ్ చేయకపోతే నన్ అనే ఆప్షన్ సెలెక్ట్ చేసుకుంటారు. గుడ్, ఏది యూజ్ చేస్తుంటే దాన్ని సెలెక్ట్ చేసుకోండి. బట్ ఎంటీ వాల్యూస్ మాత్రం ప్రొవైడ్ చేయద్దు. ఇన్ కేస్ ఎంటీ వాల్యూస్ ప్రొవైడ్ చేస్తే నల్ వాల్యూస్ నాట్ అలౌడ్, నీకు ఎర్రర్ డిస్ప్లే వస్తుంది. ఓకే గుడ్. సో ఈ విధంగా మనం సెంట్రల్ రిపాజిటరీ నుంచి డేటాని డౌన్లోడ్ చేసుకుంటున్నాం. ఓకే, ఐ హోప్ ఇంతవరకు క్లియర్ అనుకుంటున్నాను. ఎస్ గుడ్ సార్, థ్యాంక్స్. ఎనీ క్వశ్చన్స్?